얘야, 불안하지? 아빠는 아직도 불안해. 언제까지고 불안하다 보니 여기까지 왔네. 안녕하세요. 책배입니다. 오늘 여러분들께 소개해드릴 책은 정영욱 작가님의 참 애썼다. 그것으로 되었다. 입니다. 출판사는 부크럼입니다. 요즘 어떤 생각이 많이 드냐면 어떤 일이 잘 되고 잘 되지 않는 것은 나의 노력과는 무관할 때가 있구나. 내가 아무리 노력하고 발버둥 쳐도 안 될 때가 있는 반면에 그냥 아무것도 안 했는데 될 때가 있고, 최근에 이런 경험을 많이 하다 보니까 내가 어떻게 할 수 없는 것들도 내 인생에 작용을 하는구나. 오로지 나의 힘만으로 내 인생을 꾸리는 것이 얼마나 힘든 일인지 깨닫고 있습니다. 내 주변의 상황과 보이지 않는 힘들이 이끌고 밀어주는 대로 가야 할 때도 있구나 라는 생각이 듭니다. 여러분들도 최선을 다했는데 안 된 일에 대해서 모든 것이 내 잘못이다, 내가 부족한 탓이다 라고만 생각 안 했으면 좋겠습니다. 그런 생각으로 자존감과 자신감을 깎아먹고 우울감에 빠져 있을 바에야 내 것이 아니었나 보다 라고 생각하고 다음 것에 같은 노력을 투자하는 것이 훨씬 긍정적인 결과를 불러오지 않을까 생각됩니다. 네, 그럼 오늘도 화이팅 하시고 혹은 고생하셨고 좋은 시간 되시기를 바랍니다. 사랑하는 사람아, 참 애썼다. 그것으로 되었다. 정영욱. 편애며. 안다. 아침 해보다 몇 시간은 먼저 떠오르는 걱정을 위로 두고 그림자 같은 한숨 몇 호흡 달고는 그것을 떨쳐내느라 그렇게도 바쁘게 뛰어가겠지. 그 작은 몸으로 삶의 무게 몇 근은 소화시켜내느라 오늘 점심에는 씁쓸한 커피를 들이마시겠지. 그리고 또 새벽이 오면 밝아지려는 어떠한 불안감보다 먼저 눈을 감아야만 하겠지. 나는 다 알지는 못하지만 잘 안다. 너가 어떻게 살아왔는지, 살아가는지. 하지만 나에게 묻지는 말라. 나도 모른다. 앞으로 어떻게 살아야 하는지 말이다. 단지 나와 너의 삶은 슬픔과 불안을 주석처럼 달고 살아간다는 것이다. 애처롭게도 말이다. 하지만 난 그것도 그것대로 괜찮지 않은가 생각하였다. 가끔은 눈물이 있어 서로의 옷소매가 마를 날 없을지라도 서로의 좁은 어깨에 불편하게 기대고 싶어지더라도, 그러니까 그래서 그나마 살만하지 않을까 생각했다는 것이다. 무조건적인 행복만을 바라기보단 말이다. 혼자이기를 못 견뎌 이토록 서로를 찾아다녔지 않느냐. 완벽하지 못하기에 서로가 서로를 알아볼 수 있지 않았느냐. 사랑하는 사람아, 난 단지 이 말을 하고 싶었다. 버텨내느라 오늘도 참 애썼다. 살아내느라, 사랑하느라, 그리고 상처받느라 무던히도 말이다. 그것으로 되었다는 것이다. 나는 참 별거 없는 사람이라서 다른 말을 할 수는 없겠다. 당신보다 잘난 것이 하나라도 없는 사람이라 대신 살아줄 수도 없겠다. 능력 있는 사람이 아니라 어떤 조언 또한 해줄 수 없겠다. 그렇지만 나도 애써 살아내었기에 참 애썼다고 말할 수는 있겠다 생각하였다. 오늘도 어떤 것으로부터, 어떤 삶으로부터, 어떤 슬픔으로부터 참 애썼다. 그것이면 된다. 그것으로 되었다.
저 하찮은 돌멩이를 보아라. 친구야, 너무 걱정하지 않아도 된다. 아무리 노력해도 진전 없이 머물러 있는 것처럼 보인다 하더라도 말이야. 네 인생의 무게가 그토록 무거워서 앞으로 나아가지 못하는 것처럼 보일지라도 말이다. 네가 두려워하는 그 흔들림 말이다. 흔들리고 있다는 것은 곧 나아갈 준비를 한다는 것이니 너무 불안함에 휩싸이지 않아도 된단 말이다. 돌멩이가 그렇지 않느냐? 작고 가벼운 돌은 작은 물살에도 쉽게 나아가는 것처럼 보이지만 바닥에 부딪혀 쉽게 닳아버리곤 바위 틈에 껴버리지 않느냐? 무거운 돌은 쉽게 나아가지 못하는 것처럼 보이지만 거센 물살을 만나 더 멀리 굴러가지 않느냐? 그 무게를 받아 멀리 나아가는 것이다. 무거운 돌일수록 말이다. 거세게 흔들리는 자신을 기회 삼아 떠나는 것이다. 남들은 두려워 숨는 물살에 힘을 얻어 앞으로 나아가는 것이다. 무거운 짐을 진 삶일수록 말이다. 그러니 너보다 먼저 나아가고 있는 것들을 부러워할 필요 없다. 너는 그 무게를 잃지 말고 그 자리에 떳떳하게 있으면 되는 것이다. 너의 그 무거운 짐까지 멀리 떠밀어줄 거센 물살이 올 것이니, 언젠가 올 것이니. 보아라, 저 하찮은 돌멩이도 제 때를 기다리지 않느냐. 그러니 너는 불안한 대로, 흔들리는 대로 그 자리에서 때를 기다리면 되는 것이다. 흔들리는 것이 두려워 숨어있지 않으면 되는 것이다. 친구야, 그렇게 너의 때를 기다리면 되는 것이다. 보아라, 저기 돌멩이도 제 때가 있지 않느냐. 저기 저 꽃도 말이다. 저기 저 나비에게도 말이다. 모두에게 시간이 있으니 기필코 때가 있을 것이다. 분명히 너에게도 그 때가 오는 날이 있을 것이다. 지금도 이렇게 반짝이고 있네요. 신호등에 빨간불이 들어오면 멈춰서야 하고 파란불이 들어오면 다시 나아가야 합니다. 파란불이 들어왔음에도 주위 사람들이 가만히 서 있는다고 해서 가야 할 길을 앞에 두고 우물쭈물 서 있는 것은 멍청한 행동이죠. 그렇죠. 앞에 갈 길을 두고도 그런 멍청한 행동을 하는 사람은 없을 겁니다. 우린 분명 파란불이 횡단보도를 건너도 됨을 확신하기에 갈 길을 마저 가겠죠. 맞습니다. 그 확신 말입니다. 하지만 우린 삶에 있어 언제나 확신이 부족함에 선뜻 나아가지 못하는 것이죠. 정작 나의 삶에 있어선 확신이 부족하다는 이유로 사람들이 멈추면 멈추고 그들이 흘러가는 흐름대로 살고 있는 건 아닌지 모르겠습니다. 확신 하나 때문에 살아가면서 당연하게 알고 있었고 행해왔던 일들을 내 삶 안에서는 당연히도 행하지 못하는 것인지 모르겠습니다. 앞에 보이는 저 파란불을 믿으세요. 아니, 저것이 파란불이라 생각하고 있는 나에 대한 확신을 가지세요. 주위 사람들이 아닌 나의 마음을 기준점으로 살아가세요. 나아간다는 모든 행동은 두 다리가 아닌 마음에서 나오는 확신 하나만으로 충분합니다. 지금도 이렇게 반짝이고 있네요. 당신이 바라보는 어딘가에 저 파란불 말입니다. 마음의 시선을 온전히 내 앞에 두고 올곧게 걸어가세요. 그러다 가끔씩 주위를 살피는 것입니다. 날 믿고 따라오는 사람이 누군지, 내 앞에서 길을 비추어주는 사람이 누군지, 혹여나 나의 올곧은 시선이 주위에 피해를 주고 있는 건 아닌지, 딱 그 정도 말입니다. 처음이라 그래요. 괜찮아요.
처음이라 그래요. 친구가 처음으로 자취 생활을 하게 되었던 날, 친구의 이사를 도와주고 배가 고파서 라면을 끓이는데 처음 써보는 냄비였어요. 이 냄비가 조금 넓적하게 생겨서 그런지 물을 많이 넣어도 물의 높이가 얕게만 보여서 부족하게 느껴지더라고요. 그래서 물을 몇 번 더 붓고 또 부었는데 라면이 완성될 때에는 강물처럼 불어있어서 싱겁기만 했죠. 한강물을 만들어놨네. 친구는 왜 이렇게 싱겁게 끓였냐는 장난스러운 핀잔을 했지만 그래도 국물은 짜지 않아서 좋네. 김치랑 같이 먹으니까 괜찮네. 이렇게 말했어요. 시간이 흘러 친구네 집에 다시 놀러 갔을 때는 전에 싱겁게 끓여진 라면이 생각나서 물을 좀 부족하다 싶게끔 넣어서 끓였어요. 그런데 이번에는 너무 짠 라면이 되어버렸지 뭐예요. 친구는 또 장난스러운 핀잔을 했어요. 이거 먹고 일찍 죽으라는 거야? 이번엔 소금물을 만들어놨네. 라면이 너무 짠 거 아니냐고. 널 라면 못 끓이니까 이제부턴 내가 끓이겠다고 말이죠. 그래서 나는 말했어요. 이제 잘 끓일 수 있을 것 같다고. 다음번엔 싱겁지도 짜지도 않게 잘 끓일 수 있을 것 같다고. 그리고는 소금물처럼 짠 라면에 물을 부어서 간을 맞춰 먹었어요. 아, 집에 와서는 당신도 나도 같지 않을까 생각했어요. 우리 엄마도 아빠도 할아버지도 다 같지 않았을까? 우린 전부 다 처음 살아보니까 그렇게 간을 맞추지 못하는 거 아닌가 하는 생각 말이에요. 내가 하고 있는 일, 사랑, 삶 또는 관계 전부 처음 겪어보니까 부족한 거 아닐까? 이런 생각 말이죠. 그래서 물을 많이 넣고 끓인 라면처럼 과도기라는 것도 겪어보고 말이죠. 물을 적게 넣고 끓인 라면처럼 짠내 나는 슬럼프도 생기게 되는 거고요. 왜요? 겨우 처음 써본 냄비로 라면을 끓였다는 이유만으로 간을 맞추지 못해서 싱겁게 끓여지기도 하고 짜게 끓여지기도 하는 것처럼요. 그리고 다음번엔 적정선을 잘 맞출 수 있다는 자신이 생기는 것처럼 말이죠. 괜찮아요. 모두가 가끔은 물 조절에 실패할 수도 있는 거죠. 왜 그렇잖아요. 우리 모두 처음 살아보는 인생이잖아요. 전부 처음 경험해보고 처음 겪는 것이잖아요. 그러니 조금 실수할 수도 있죠. 조금 버벅일 수도 있죠. 싱겁게 끓여진 라면에는 김치를 얹어서 먹었더니 맛만 좋더라고요. 짜게 끓여진 라면에는 물을 더 넣어서 먹었더니 간이 맞춰지더라고요. 실수했다고 해서, 넘어졌다고 해서 그 노력들을 전부 헛된 것으로 생각하지 않았으면 해요. 완벽하진 않더라도 그럭저럭 해냈잖아요. 얼마 안 되는 것 같더라도 한 걸음 나아갔잖아요. 나처럼 살아가기 위하여. 멋진 풍경을 보곤 그림처럼 아름답다고 하지만 정작 아름답게 그려진 그림을 보곤 실물처럼 생생하다 말하는 것이 사람입니다. 신이 사람에게 준 가장 큰 오점은 비유할 줄 아는 풍부함과 대조해봤을 때 정도를 가늠할 수 있는 지독한 머리입니다. 모모처럼 아름다운 사람, 모모처럼 멋있는 사람, 그리고 모모처럼 지혜로운 사람, 모모처럼 반짝이는 어떤 것을 위해, 모모처럼 안정된 삶을 찾기 위해. 그래서 당신도 나도 쉽게 길을 잃어버립니다. 모모처럼 사랑스러운 사람을 찾기 위하여, 모모처럼 완벽해 보이는 사람이 되기 위하여. 우리 어머니도 한참을 헤맸습니다. 모모처럼 반짝이는 생을 찾기 위하여. 할아버지도 한참을 헤매었습니다. 모모처럼 안정된 삶을 되찾기 위하여. 사실 그림처럼 아름다운 풍경과 실물처럼 생생한 그림은 어디에도 없습니다. 단지 아름다운 풍경이 있을 뿐이며 잘 그린 그림이 있을 뿐이죠.
모모처럼을 주석처럼 달고 살았더니 그 중심에는 지독히도 나처럼이 빠져 있었습니다. 어떤 그림에도, 어떤 풍경에도, 어떤 아름다움에도, 어떤 지혜로움에도 지지 않을 나처럼 말입니다. 내 삶 안에서만큼은 따라가는 삶이 아닌 주도하는 삶을 살고 싶습니다. 언제부터라도 나처럼을 찾을 생각입니다. 나처럼 아름다운, 나처럼 사랑스러운 사람과 내 삶처럼 반짝이는 삶을 찾기를 바랄 뿐이며 우리 집처럼 평화로운 곳을 찾길 바랄 뿐입니다. 내가 바라본 아름다운 풍경처럼 아름다운 풍경을 위하여, 내가 그려나간 그림처럼 멋진 그림을 그리기 위하여. 아들은 뭐처럼 살아가고 싶어? 엄마 있잖아. 난 엄마 아들처럼 살아가고 싶어. 잘하고 있다. 잘하고 있다. 말해주는 이 없어 당신은 무척이나 모르겠지만 분명히 잘하고 있다. 그것이 완벽하지 않더라도 혹은 뚜렷이 보이는 결과물이 없을지라도 말이다. 잘하지 못한다고 생각했던 일들은 주위에서 들려오는 잘하고 있다는 말의 부재로서 나온 생각이니, 그러니 이제부터 당신은 잘할 것이다. 그것이 무척이나 불안해 보여서 외나무 다리를 홀로 걸어가는 기분일지라도 혹은 발을 헛디뎌 넘어진 것처럼 보일지라도 말이다. 살아가며 불안하지 않은 사람 하나 없고 넘어지지 않는 사람 하나 없으니 당신은 중심을 잡는 연습을 하고 있는 것이니, 그러니 또 넘어지고 일어나는 연습을 하고 있는 것이니, 엄마의 뱃속에서 나온 아이는 얼마 되기도 전에 나아가는 법을 스스로 익힌다. 걸음마를 함으로써 넘어지고 일어나는 연습부터 하는 것이다. 사람이 하는 일은 태어나고부터 넘어지고 일어나는 연습을 수도 없이 반복하는 것이니, 그 과정에서 언젠가는 누군가의 도움 없이 두 다리로 당당하게 걷는 것이니, 그러니까 또 당신은 잘하고 있다. 우리가 돌부리에 넘어져도 일어나는 법을 알기에 흙먼지 툭툭 털고 다시 일어나듯이 당신이 어딘가에 넘어져 마음이 까지더라도 괜찮다. 수도 없이 연습을 해왔던 당신이기에 당연히도 흙먼지 툭툭 털고 일어날 것이다. 그러니 또 잘하고 있다. 굳이 무언가 보여주려 하지 않아도 된다. 잘하고 있다는 말은 곧 잘 되어가고 있다는 말이니 당신은 잘 나아갈 것이고 잘 도착할 것이니 다짐을 했다면 애써 의심하지 않아도 된다. 믿고 나아가면 지금의 말처럼 잘하고 있다는 말이 들려올 것이다. 혹여나 말해주는 이가 없더라도 마음으로 나에게 말해주는 것이다. 잘했고 잘하고 있고 잘 될 것이다. 잘하고 있다. 넘어지는 것이 실패를 뜻하는 것은 아니기 때문에 또 잘하고 있다. 다시 일어나는 연습을 하고 있는 것이니 잘했고 잘하고 있고 잘 될 것이다. 애썼다. 참 많이도 애썼다. 괜찮은 척 하느라 애썼고 버텨내느라 애썼다. 어떤 때는 밖으로 나오려는 화를 억지로 쑤셔 넣었던 목구멍에게 참 애썼다. 어른이 되기 위해서 혼자 끙끙 앓아버린 시간에게 애썼다. 힘들지 않은 일도 억지로 하면 힘들기만 한데 억지로 힘내온 당신의 마음에게 참 애썼다. 또 힘내라는 말을 억지로 이해시켜버린 머리에게 참 애썼다.
그러니 그렇게 치열하게 애쓴 당신에게 하고 싶은 말이 하나 있다. 오늘은 더 이상 그만 애쓰면 싶다. 애써 자책하지도 말고, 애써 헛되게 생각하지도 말고, 애써 아쉬워하지도 말고, 애써 뒤돌아보지 말고, 오늘 하루도 그렇게나 애썼으니 말이다. 마지막으로 애써 자신에게 말을 건네면 좋겠다. 난 오늘 참 잘했다고. 실수하지 않아서가 아니라 포기하지 않아서, 뒤처지지 않아서가 아니라 멈춰서지 않아서 참 잘했다고 말이다. 애써 이야기했으면 좋겠다. 살아내었다. 진부한 하루였다. 알람 소리에 깨어나 밥을 우겨 넣었고 좁은 방을 청소했다. 핸드폰만 만지작거리는 내가 초라하게 느껴지기도 해서 무거운 몸을 이끌고 무작정 밖으로 향했다. 느린 음악을 들으며 끄끄 속으로 앓기도 했고 또 빠른 음악을 들으며 다시 걸음을 옮겼다. 카페에서 시간을 보내다 어느샌가 해가 지고 있어서 밤이 되면 난 또 이불 속에 숨어버리겠지 생각했다. 진부한 이야기에 나오는 뻔한 슬픔과 지속되는 감정의 요동, 지칠 대로 지쳐버린 몸과 마음보다 두려운 건 주변인들의 실증이었기에 언제부턴가 밝은 목소리로 전화를 받아야만 했다. 지레 겁먹고 끙끙 앓아버리는 것은 내가 잘하는 유일한 일. 일어나지 않을 걱정에 덜컥 두려워서 매번 방문을 잠가놨다. 떠나간 것들에 대해 가볍지 못해서 늘 무겁게만 대하였던 관계들과 누구에게도 결코 무겁지 못한 것만 같은 나의 존재. 어느 날은 유난히도 슬픈 날이 있었다. 나의 마음은 떠나간 것에 대해 무척이나 아쉬워하고 있지만 더 이상 아쉬워한다고 해도 그것이 돌아오지 않는다는 것을 알게 되었을 때, 모래시계를 거꾸로 돌린다 해도 지나간 시간이 돌아오지 않는 것처럼 시간을 되돌린다고 해도 다시 돌아오지 않을 그런 아쉽기만 한 것들이 내 마음을 통째로 집어삼킨 날이 있었다. 또 어느 날은 세상이 두렵게만 느껴지는 탓에 불을 끄고 침대 구석에 쪼그려 앉아 손톱을 물어뜯었다. 방에서 나오지 않는 나를 보고 방에 들어온 아버지는 한참 동안 침대 구석을 바라보셨다. 얘야, 불안하지? 아빠는 아직도 불안해. 언제까지고 불안하다 보니 여기까지 왔네. 늘 그래왔듯 그도 잘 모르기에 답을 가르쳐주지 못하고 뒤돌아선 것이다. 나의 삶이기에 나 스스로 답을 찾아 헤쳐나가야 했던 것이다. 그래서 또다시 나는 불을 켜야만 했다. 눈빛은 여전히 흔들림에도 불구하고 침대 구석에서 벗어나 허리를 꼿꼿하게 펴고 책상에 앉아야만 했다. 그러니까 그 어느 날의 슬픔과 불안함은 진부하게도 반복되어 왔다는 것이다. 삶이 나를 잡아주지 못함에 나는 늘 흔들렸고, 사람이 곁에 머물지 못함에 나는 늘 허공에 손을 저어내고 있던 것이다. 누구도 나에게 잘 될 것이라고 얘기해주지 않을 것이다. 그 누구도 나의 불안함을 떨쳐주지 못할 것이다. 그래서 슬픔과 불안함은 진부하게도 늘 나의 삶에 있을 것이다. 하지만 어땠는가? 난 오늘과 같이 진부하게도 살아낼 것이다. 늘 슬펐고, 늘 흔들렸고, 늘 누군가를 보내주어야 했지만 그래도 나는 이 진부한 우울에 대하여 그럭저럭 살아내었다 생각하였다. 그래서 말할 것이다. 하루를 살아내었다. 무척이나 흔들렸고 울었고 떠나보냈지만 결국은 내가 살아내었다.
누구도 대신 살아주지 않는 이것을 내가 해내었고 무던히도 해내오고 있었다. 그러니 당신도 살아내라. 우울에 대하여, 지속적인 불안감에 대하여, 언제까지고 있을 슬픔에 대하여. 늘 그랬듯 앞으로도 그렇게 기필코 살아내어라. 오늘도 이 하루를 살아내었다. 내일도 살아내리라. 민들레 홀씨. 오늘은 꿈에 민들레 홀씨가 나왔어요. 우리 집 뒤에는 잔디와 화려한 꽃으로 뒤덮인 언덕이 있고 내가 누워있는 곳 바로 옆엔 무채색의 민들레 홀씨가 하나 피어있더라고요. 민들레 홀씨의 꽃말은 행복이래요. 그러곤 생각했죠. 행복이라는 것은 손끝으로 스치기만 해도 흩어지는 부질없는 것이라고. 행복이라는 것은 눈을 씻고 찾아봐도 쉽게 보이지 않는 것이라고. 그러다가 있잖아요. 손끝만 스쳐도 부러질 것 같은 그 조그만 녀석이 무채색으로 화려한 꽃들에게 묻혀있던 그 녀석이 모든 꽃줄기를 꺾을 것만 같이 매섭게 부는 바람을 만나 그 어느 피어난 꽃들보다 아름다운 녀석으로 피어나더라고요. 화려한 꽃들은 죄다 고개 숙이고 있을 때 그 녀석만이 무거웠던 홀씨를 전부 홀홀 날려버리고 가뿐히 흔들리고 있더라니까요. 이겨내야 한다고, 버텨내야 한다고, 흔들릴 수 있다고, 꺾이지만 말라고, 언젠가 피어날 수 있다고. 그러니 힘을 내라고. 우리는 잊어버리고 살았다는 생각을 했어요. 흔들림에 따라 피어나는 민들레 홀씨. 너만의 살아가는 방법이 있다는 것을. 습관처럼 잊고 사는 소중한 것이 너무도 많다. 늘 내 곁에 있기에 소중한 것들 말이다. 그 중에 가장 큰 무게가 느껴지는 것은 사랑하는 법을 잊는 것이다. 소중한 사람을 사랑하는 법을 잊고 산다거나 날 잊게 해준 특별한 존재를 잊고 산다거나. 하지만 무엇보다도 가장 많이 잊어버리는 것이 있다면 나의 삶을 사랑하는 법이다. 우린 무던히도 나의 삶을 그대로 사랑하는 법을 잊고 산다. 민들레 홀씨처럼 바람을 타고 꿈을 뿌릴 준비가 되어 있음에도 나의 삶을 사랑하지 못해 스스로 죽어버리는 것이다. 그것이 채 피어나기 전에 말이다. 포기하는 용기. 무너지는 것에도 마땅한 용기가 필요합니다. 앞으로 달리는 것과 같이 뒤를 향해 달리는 것 또한 힘이 드는 건 마찬가지입니다. 건물을 짓는 것은 무척이나 수고스러운 일이지만 그것을 무너뜨리는 것도 그에 못지않게 수고스러운 일입니다. 아니, 어쩌면 무너진다는 것은 일어서는 것보다 무겁게만 느껴질 때가 많습니다. 도저히 무너질 힘이 없어서. 그래서 우리는 다시 일어난 적이 빈번합니다. 나에 대하여 배신하는 것 같아서, 나의 노력에게 배신하는 것만 같아서, 내가 이것밖에 안 되는 것만 같아서, 이걸 놓으면 내가 다시는 일어서지 못할까 두려워서. 어떤 날에는 나 자신의 문제보다도 주변의 반응이 무겁게만 느껴지기도 했습니다. 삿대질을 받을까봐, 나에 대해 수군거리는 소음이 무서워서, 또는 나를 믿어주는 사람들을 배신하는 것만 같아서, 그러곤 영영 나를 믿어주지 않을 것만 같아서, 그렇게 저절로 혼자가 될 것 같아서.
그래서 우리 모두는 무너뜨릴 힘이 나지 않습니다. 용기가 나지 않습니다. 억지로 이겨야 하는 방법만 배워왔고 그렇게 살아왔기 때문에 세우는 방법에 대해서만 익혔고 앞을 바라보는 것만 정답으로 여겨왔기 때문에, 그래서 그와 반대되는 것은 잘못된 것이라 인식되어 있기 때문에, 그 때문에 우린 무너지기라도 한다면, 뒤를 향하기라도 한다면 남에게 숨길 생각부터 합니다. 난 그래왔고 그래야 했던 나 자신에게, 당신에게 말하고 싶습니다. 나는 그래왔고 그래야 했던 나 자신에게, 당신에게 말하고 싶습니다. 그것은 잘못된 것이 아니라고. 이제부턴 숨기지 않아도 된다고. 난 당신에게 박수를 보낼 것입니다. 어제, 오늘, 그리고 1년 전, 혹은 1년 후, 그 어느 때라도 무너졌던 당신에게, 무너진 당신에게, 무너질 당신에게, 무너지고 있는 모든 것에게 삿대질이 아닌 박수를 보낼 것입니다. 참으로 용기를 내었다고, 얼만큼 힘이 들었느냐고, 또 잘한 것이라고, 그것보다 힘든 일이 어디 있느냐고. 그리곤 생각합니다. 당신이 돌아가는 그 길에는 앞만 보고 달리느라 놓쳐버렸던 아름다운 풍경이 있기를 바랄 뿐입니다. 결국은 당신을 어딘가로 도착하게 만들 샛길이 있길 바랍니다. 또 그 샛길에서 또 꾸준히 달리기를 바랍니다. 당신이 무너뜨린 그 건물 위로 더 높은 건물이 세워지기를 바랍니다. 더 높지 않더라도 괜찮습니다. 당신이 꿈에 그렸던 아름다운 어떤 것이 지어지기를 바랍니다. 모든 것이 무너진다고 해도 당신 하나만 무너지지 않는다면 다른 곳에 도착할 수 있고 다시 만들어질 수 있습니다. 그러니 나는 정작 자신에게만큼은 무너지지 않을 당신에게 박수를 보냅니다. 무언가를 하지 못한 당신의 용기에, 무언가를 포기해버린 당신의 결정에 박수를 보냅니다. 그 언젠가 참 어려운 결정을 한 당신에게 박수를 보냅니다. 나의 슬픔을 희석하지 말 것. 살면서 나를 괴롭히는 것은 그 어떤 것보다도 나 자신일 때가 무던히도 많았다. 내가 겪는 힘듦이 별거 아닐 거라는 위안을 스스로에게 건네면서 그렇게 위안답시고 스스로에게 무르지 못했기 때문에 어떤 슬픔도, 아픔도, 외로움도, 힘듦도 누구나 겪어왔고 누구나 아픈 것 같아서, 그래서 나 혼자 유난 떠는 것은 아닐까 해서 괜찮다고, 누구나 그래왔듯이 나 또한 이겨내야 한다고, 금방이고 일어나야 한다고, 이까짓 거 가지고 울면 안 된다고 스스로를 위안하고자 위안해서 멀어지는 꼴이었다. 우리의 마음 하나하나에 농도 같은 것이 있다고 해도 누구의 슬픔이 더 짙다거나 누구의 아픔보다 되다거나 그런 것은 전부 소용없는 것이란 걸 뒤늦게 알게 되었다. 정확히는 뒤늦게 마음 깊이 이해했다. 애초에 그 마음을 소화시킬 수 있는 구조 자체가 각기 다르다는 사실 말이다. 내 안에 있는 어떤 슬픔은 나에겐 너무 돼서 함부로 소화시킬 수 없었지만 어떤 사람은 나보다 더 된 슬픔을 소화하는 것만 같아서 나에게 위안을 주는 척 나도 소화시킬 수 있을 거라고 한 움큼 더 쥐어서 꾸역꾸역 우겨넣었던 것이다. 이제야 알았다. 그런 것들 위안이 아니라 미련이라는 거. 내가 받아들일 수 있는 마음이 있고 또 받아들이기엔 너무 짙어서 조금씩 삼켜 먹어야 무리 없이 소화할 수 있는 마음이 있다는 거. 난 그동안 나의 슬픔을 감히 어떤 것과 비교해서 희석하려고 했을까? 참으로 미련하고 또 무례한 행동이었다는 거. 나에게도 비교당한 그 누구의 마음에게도 말이다.
잊어버리지 않겠다. 나는 다짐했다. 나의 슬픔을 대중화하여 희석하지 말 것. 나를 괴롭게 만들었던 것은 나 자신일 때가 많았다는 것도 함께 말이다. 나의 슬픔을 대중화하여 희석하지 말 것. 저도 괜찮다. 우산을 펼치듯 손에 조금만 힘을 주면 꿈을 펼칠 수 있을 것만 같아서 놓지 못한 수많은 힘줄에게 늘 그래왔고 그래야 했고 그럴 수밖에 없어서 힘겹게 퍼덕이던 당신의 날갯짓에게 스스로에게 힘을 내야 한다고 다짐해왔던 수많은 입술에게 힘들게 달려야 했고 힘들게 울어야 했고 힘들게 어른이 되려고만 했던 모든 시간에게 또 그러니까 그렇게 살아야만 했던 삶에게 그 삶을 이겨내지 못해 잠 못 이뤘던 수많은 밤에게 오늘은 저도 괜찮다 말하고 싶다. 힘을 주지 않아도 괜찮다. 높이 날아가려고 허덕이지 않아도 괜찮다. 하지 못한다고 말하는 것도 그것대로 괜찮다. 언제는 뛰지 않고 걸어도 되고 쉽게 울어도 된다. 또 그래도 괜찮다고 말해서 굳이 괜찮아 보이려고 노력하지 않아도 된다. 다만 혹여 그 삶을 이겨내지 못한 밤일지라도 오늘만큼은 쉽게 잠들었으면 한다는 것이다. 언제는 저도 괜찮으니 어떤 날엔 세상으로부터 그 어떤 것들로부터 지는 것이 나에게 이기는 것이니 그것이 가끔은 내가 놓지 못해 끙끙 앓고 있는 것으로부터 이기는 것임을 알고 오늘만큼은 충분히 세상으로부터 저도 괜찮다. 또 나로부터 이겨도 괜찮다. 어떤 날엔 세상으로부터 지는 것이 나로부터 이기는 것임을. 다 될 것이다. 오늘은 얼마나 힘이 들었냐고, 또 얼마나 많은 바람이 당신을 흔들어 놓았느냐고, 그래서 넘어질 뻔했던 적이 또 얼마나 있었냐고, 어떤 때에는 넘어져서 울음을 터뜨릴 뻔한 일들이 얼마나 있었느냐고 물어봐주는 사람이 있다면 당신은 그것으로 되었다. 또 오늘은 어떤 사람 때문에, 어떤 말들 때문에, 어떤 손가락질 때문에, 어떤 이기심과 질투 때문에 힘들었다면 그래도 또 당신은 그것으로 되었다. 그 어떤 것으로부터 울음을 참지 않아도 된다. 또 그렇다고 당신이 굳이 힘을 낼 필요도 없다. 그것이 당신을 울릴 만한 또는 당신을 힘들게 할 만한 가치가 있는 일임을 알게 되었다면 당신은 또 그것으로 되었다. 또 당신이 무척이나 행복한 순간임에도 불구하고 이 순간이 부서지지는 않을까 막연하게도 두려워질 때는 그것을 굳이 쥐고 있지 않아도 된다. 그 순간만큼은 행복했다는 사실 하나만으로 당신은 또 충분히 되었다. 또 어느 날은 자고 일어난 침대 위에서 울음을 터뜨릴 것만 같은 날이 있을 것이고 불안함에 이불을 떨치지 못해 발버둥 치는 날이 있을 것이다. 그래도 괜찮다. 불안하다는 것은 그만큼 소중한 것을 품고 나아간다는 것임을 알고 받아들여라. 그렇다면 또 당신은 그것으로 되었다. 이 모든 것들을 주식으로 삼아 그대로 나아가면 된다. 그 어떤 행복을 주는 것들을 위해서 또는 그 어떤 힘듦을 주는 것들에 의해서 당신은 나아가면 된다. 그것을 목표로 혹은 그것들을 연료로. 또 그러니 눈물을 조금은 편하게 받아들이면 된다. 또 행복을 부서질 만큼 꽉 쥐고 있지 않아도 된다. 무척이나 당연하게 흘러갈 것이다. 그리고 당신은 무척이나 당연하게 나아갈 것이다.
종착역이 없는 그러한 무수한 감정들에 대하여 언제나 그랬듯 앞으로도 그렇게 다 될 것이다. 행복을 주는 것들을 목표로 또는 힘듦을 주는 것들을 연료로 그렇게 나아가면 된다.